안녕하세요. 공동주택관리 정보 채널 공정TV입니다. 이번 영상은 층간소음 해결에 대한 내용으로 준비하였습니다. 층간소음 해결법은 없는 것일까요? 층간소음으로 인해 내 이웃이 어느 날 갑자기 내 가족에게 해를 끼칠 수도 있는 심각한 사회 문제가 되었네요. 층간소음에 대한 이야기는 여러 해 전부터 발생하고 있는 사회적인 문제입니다. 이 문제가 가장 심각한 것은 감정 싸움으로 인해 윗집은 나와 내 가족에게 위해를 끼칠 수 있다는 것이고, 아랫집은 정신적인 고통에 시달린다는 겁니다. 층간소음의 대부분은 아파트의 일상생활에서 발생됩니다. 사람이 걸어 다니는 소리, 아이들이 뛰어다니는 소리가 가장 많고, 화장실 물 내리는 소리, 늦은 밤 러닝머신 위에서 운동하면서 나오는 소음 등 여러 가지가 원인이 됩니다. 층간소음으로 인해 아래층 사람의 심리적 변화를 살펴보고 층간소음을 해결하기 위한 방법을 찾아보도록 하겠습니다. 첫 번째, 초기 상태. 층간소음이 이렇게 일상생활을 하면서 나오는 게 대부분이라 아래 윗집 간 갈등이 상당합니다. 처음에는 참고 지내는 분들이 대부분인데, 여기서부터 문제가 발생하기 시작합니다. 상대방은 나의 마음을 알아주지 못하기 때문인데요. 나는 위에 집의 층간소음에 참아주고 있는데 저 문제의 윗집은 내 마음도 몰라주고, 시간이 가면 갈수록 소음이 더해지는 것 같습니다. 이런 마음이 드는 것은 심리적 요인으로 인해 점점 민감해지기 때문입니다. 이렇게 시간이 지나면 지날수록 아랫집은 윗집의 부스럭 소리에도 귀가 반응하게 됩니다. 온 신경이 윗집의 소리로 가버린 겁니다. 부스럭거리는 작은 소리인데도 귀에 너무 거슬리게 됩니다. 두 번째, 마음의 변화 시작. 집에만 오면 윗집 때문에 견딜 수가 없게 되었습니다. 화장실 물 내리는 소리, 진공청소기 돌리는 소리, 사람이 걸어 다니는 소리 등 다양한 소리가 귀에 자꾸 들리게 되며 자그마한 소리에도 내 귀는 민감하게 반응하니 미칠 지경입니다. 세 번째, 심리 변화와 고통의 시작. 괴로운 마음에 윗집에 말은 못하고 아파트 관리사무소에 연락을 취합니다. 관리사무소에서는 위에 집에 대신 연락을 취해주겠다고 하니 한시름 놓습니다. 그러나 시간이 지나도 달라진 게 없습니다. 관리사무소를 원망해봅니다. 그러나 관리사무소는 잘못한 게 없습니다. 분명히 전달도 했고 주의도 기울여달라고 했습니다. 분노가 쌓이기 시작합니다. 네 번째, 정보 수집. 층간소음에 대하여 인터넷과 유튜브 등 여러 가지 정보를 검색해 보게 됩니다. 층간소음을 해결하는 방법보다 윗집에 보복하는 방법들이 더 많습니다. 세상에나 윗집에 보복하기 위해서 우퍼 스피커, 골전도 스피커 등이 판매되고 있습니다. 나도 살까? 고민해봅니다. 그래도 그건 아닌 것 같습니다. 여러 종류의 분쟁 조정위원회와 층간소음 이웃사이 사이트에서 자료를 검색해 보게 됩니다. 다섯 번째, 분노 상태. 결국 윗집에 찾아가게 되었습니다. 얼굴도 보기 싫고 말도 섞기 싫은데 내가 이 고통에 살 수가 없기 때문에 찾아갔습니다. 만나서 이야기하니 이 윗집 적반하장입니다. 조심하고 있는데 왜 그러느냐? 너무 민감한 것 아니냐? 아니 이럴 수가, 내가 그동안 얼마나 참았는데. 내 고통도 모르는 윗집 때문에 서운하고 부하가 치밀기 시작합니다. 여기서 잘 참지 못하시는 분들이 사고를 치시기도 합니다. 여섯 번째, 지속되는 고통. 이제는 집에 들어가기도 싫어집니다. 귀에서 환청이 들리기도 합니다. 잠도 잘 못 자고 자그마한 소리에 귀가 열려 자꾸 신경 쓰이는 고통에 빠지게 됩니다. 이렇게 아랫집의 심리 상태를 예를 들어 보았습니다. 예시를 보아도 아랫집은 끔찍한 고통에 시달린다는 걸 알 수 있죠. 그럼 윗집 어떨까요? 윗집도 매트도 깔고 아이들 주해주고 최대한 조심하려고 합니다. 그런데도 불구하고 아랫집은 계속 고통받고 있다고 하며 찾아와서 짜증 섞인 목소리로 따지니 도대체 뭘 어쩌라는 건지 기가 막힙니다. 대부분의 아파트에서 층간소음이 발생하면 이렇게 서로를 원망하게 됩니다. 이제 이 문제를 해결하는 방법을 제시해드려야 할 차례가 된 것 같습니다. 마음을 여시고 받아들일 준비가 먼저 필요합니다. 먼저 쪽지에 대해서 말씀드리겠습니다. 층간소음 고통에서 벗어나기 위해 쪽지를 보내는 것은 좋지 않습니다. 나는 참고 있는데 윗집은 내 마음도 몰라주는 것 때문인데요. 당연히 내 마음은 옆에 있는 집사람도 모릅니다. 대화하기 전에는 말이죠. 많은 분들이 쪽지를 적어서 전달하는데요. 이렇게 쪽지를 보내는 것은 오히려 화가 될 수 있습니다. 일면식도 없는 사람이 집에다 불편하다고 쪽지를 써서 붙여놓았을 때 층간소음에 대한 인지를 하고 아랫집을 배려하려는 마음이 들면 다행이겠지만, 윗집도 나름 조심한다고 했는데 쪽지를 받으면 기분이 썩 좋지 않습니다. 그렇기 때문에 쪽지보다 윗집과 소통이 먼저입니다. 윗집과 먼저 소통을 하세요. 쪽지 하나로 내 마음이 전달이 될까요? 어림없습니다. 오히려 윗집은 잠시 조용하다가 다시 소음이 들려오게 될 것입니다. 100% 장담합니다. 왜냐하면 내 심리 상태가 바뀌지 않았기 때문입니다. 윗집에서 들려오는 소리가 심리적 요인이 작용하게 되면 작은 소리에도 자꾸 거슬리게 되는데, 이것을 막는 방법이 바로 소통입니다. 윗집 사람이 만약 내가 잘 아는 사람이었다면 내 마음이 그토록 분노가 일어나지는 않았을 겁니다. 그래서 소통이라는 방법을 제시해드리는 겁니다. 윗집을 나와 잘 아는 사람이 되도록 소통해보세요.
사실 내 가족 다음으로 가장 가까이 사는 이웃이지 않습니까? 내가 먼저 변해야 합니다. 나의 마음이 변하지 않는다면 이 층간소음은 해결이 되지 않습니다. 작은 소리에 반응하는 내 귀가 있기 때문이에요. 윗집이 아무리 조심한다고 해도 내 귀는 심리적인 영향으로 작은 소리까지 다 들리기 때문에 매일이 힘듭니다. 층간소음의 고통에서 벗어나기 위해서 선택을 하셔야 합니다. 이사를 가든지 아니면 윗집과 소통하면서 친하게 지내며 심리 상태를 바꿀 것인지. 아무래도 이사는 당장 힘들겠지만 윗집과 친하게 소통하며 지내는 것은 할 수 있을 것 같지 않나요? 빠르면 빠를수록 좋습니다. 늦어질수록 내 마음의 상처가 계속 커질 테니까요. 상처가 크면 치유하기도 힘들어요. 윗집과 소통하면서 친하게 지내면 윗집은 더욱 조심하게 되고 내 마음에도 안정이 찾아오게 되어 층간소음의 고통에서 벗어날 수 있습니다. 내가 먼저 배려하고 양보해야 상대방도 나를 배려하고 양보해줍니다. 꼭 기억하시고 내가 피해자가 되어 고통받는 것보다 윗집과 함께 즐겁게 생활하시고 편안한 마음을 가지시는 게 최고의 층간소음을 해결하는 방법입니다. 한번 손 내미는 것이 어렵지만 마음의 문을 열면 언제 그랬나는 듯이 쉽게 해결이 될 것입니다. 이것으로 층간소음을 해결하는 방법을 마치도록 하겠습니다. 내 이웃을 배려하고 소통하면서 층간소음의 고통으로부터 하루빨리 벗어나시기 바라봅니다. 감사합니다.